Good morning, children. Today class English and Maths, ma. English lo letters oral chepan nato pato. Capital A, capital B, capital C, capital D, capital E, capital F, capital G, capital H, capital I, capital J, capital K, capital L, capital M, capital N, capital O, capital P, capital Q, capital R, capital S, capital T, capital U, capital V, capital W, capital X, capital Y, capital Z. Small letters chudandi. Small A, small B, small C, small D, small E, small F, small G, small H, small I, small J, small K, small L, small M, small N, small O, small P, small Q, small R, small S, small T, small U, small B, small W, small X, small Y, small Z. Okay, na na. Words student ok sari. Mano, words kite varuku nechukunna by heart vachalani. Apple, apple. Apple, apple. Ball, ball. Cat, cat. Dog, dog. Egg, egg. Fan, fan. Gun, gun. Hen, hen. Ice, ice. Jam, jam. Kite. Kite. Okay, na na. Next, numbers chudandi. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 40, 41, 42, 43, 44, 45, 46, 47, 48, 49, 50, 50, 51, 52, 53, 54, 55, 56, 57, 58, 59, 60, 60, 61, 62, 63, 64, 65, 66, 67, 68, 69, 70, 70, 71, 72, 73, 74, 75, 76, 77, 78, 79, 80, 80, 81, 82, 83, 84, 85, 86, 87, 88, 89, 90, 90, 91, 92, 93, 94, 95, 96, 97, 98, 99, 100, 100. మన 100 నెంబర్స్ రీచ్ చేసాం కదా ఒకసారి కౌంట్ బై 10స్ అన్ని జీరోస్ వస్తాయి 1010 2020 3030 4040 5050 6060 7070 8080 9090 100 వీటిని కౌంట్ బై 10స్ అంటాం నాన్న ఓకే నెక్స్ట్ మనం బ్యాక్ కౌంటింగ్ నెంబర్స్ నేర్చుకున్నాం కదా ఆల్రెడీ ఒకసారి రీడ్ చేద్దాం టెన్ నైన్ ఎయిట్ సెవెన్
count chudam. Already manu hen work words nechukunnam kada aa words paina practice cheyalana. Capital letters anni kuda three lines ki touch avutayi. Capital A P blue line to kind red line touch avutu P P red line to blue line to L E middle lo. A P P L E apple writing important nana. Next dad daggara capital B small a red line to blue line to touch ayyadaga L L B A L L ball. Capital C A red line to blue line T C A T cat D O G D O G dog E G G E G G egg F A N fan G U N gun H E N hen I C I student red line to blue line touch ayyadaga capital I C E anedi blue lines lo ne raavali I C E eyes I C E eyes I C E eyes J A M అనేది బ్లూ లైన్స్ లో ఉండాలి J అనేది 3 లైన్స్ కి టచ్ అవ్వాలి క్యాపిటల్ J A M జామ్ J A M జామ్ J A M జామ్ ఇలాగా వర్డ్స్ ని ప్రాక్టీస్ చేయాలన్నా లుక్ ఎట్ ద బుక్ ఆల్ ఆఫ్ యు చూడండి యాపిల్ బాల్ క్యాట్ డాగ్ ఎగ్ ఫ్యాన్ గన్ హెన్ ఐస్ జామ్ ని ప్రాక్టీస్ చేయండి अलग ए टू जेड लेटर्स एंड स्मॉल ए टू जेड लेटर्स पक्कना रायें नेक्स्ट नंबर नेम्स लो सिक्स वरकु नेर्चुकुन्नाम कदा इप्पुडु मनं सिक्स स्पेलिंग्स पैन रायाली चूडंडी डॉट पेट्टुकोंडि डॉट ओ एन ई 1 टी डब्ल्यू ओ 2 टी एच आर ई ई 3 एफ ओ यू आर 4 एफ I B B 5 S I X 6 Today 7 spelling నేర్చుకుంటున్నాం మనం 7 spelling ఏంటి చెప్పండి 5 టైమ్స్ S E V E N 7 రీడ్ చేస్తూ రాస్తూ రీడ్ చేద్దాం చూడండి S E V E N 7 S E V E N 7 S E V E N Seven, S E V E N. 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 Seven. ఇలా రీడ్ చేస్తూ రాయడం వల్ల మీకు స్పెల్లింగ్ అనేది బాగా నోటుకు వచ్చేస్తుందమ్మా ఓకే S E V N 7 కంటిన్యూగా ఇలా రాయండి అన్న ఇటువైపు 1 టు 90 నంబర్స్ రాయండి అలాగే వర్క్ బుక్ ఏంటో చూద్దాం మనం 4 ET వర్డ్స్ నేర్చుకున్నాం నాన్న ET వర్డ్స్ ఏంటవి W E T wet P E T pet N E T net V E T wet ఇది మ్యాచ్ చేయాలి మనం WET wet తడిగా ఉన్నది ఇక్కడ ఇక్కడ VET wet డాక్టర్ దగ్గర తర్వాత PET pet NET net ఆ స్పెల్లింగ్ ఎక్కడ ఉందో చూసి మ్యాచ్ చేయాలి ఆల్రెడీ 4 పిక్చర్స్ వర్డ్స్ మనం నేర్చుకున్నాం కదా wet pet net wet మళ్ళీ అలాగే ఇన్సైడ్ ఆర్ అవుట్ సైడ్ ఇన్సైడ్ అవుట్ సైడ్ అంటే ఏంటి అంటే చూడండి నాన్న ఫర్ ఎగ్జాంపుల్ నా హ్యాండ్ ఫోల్డ్ చేసి పెన్సిల్ లోపల పెట్టాను కదా దీన్ని ఇన్సైడ్ అంటారు పెన్సిల్ ఎక్కడ ఉంది ఇన్సైడ్ ఉంది అంటే ఇన్సైడ్ మై హ్యాండ్ హ్యాండ్ లోపల ఉంది ఇది అవుట్ సైడ్ బయట ఉన్న దాన్ని ఏమంటారు అవుట్ సైడ్ ఇన్సైడ్ లోపల ఉంది అవుట్ సైడ్ ఇన్సైడ్ ఓకే అలాగే ఇప్పుడు మన జార్స్ లో ఈ గ్రెయిన్స్ గింజలు అనేవి లోపల ఉన్నాయా బయట ఉన్నాయా చూసి ఇన్సైడ్ అవుట్ సైడ్ అని చెప్పి టిక్ చేయమంటున్నాడు ఫస్ట్ షో ద పల్సెస్ ఇన్సైడ్ ద జార్ టూ జార్స్ ఉన్నాయి లోపల జార్ లో గ్రెయిన్స్ ఉన్న దానికి టిక్ కొట్టండి అన్నారు మరి లోపల ఈ జార్ లోనే ఈ జార్ లో ఉన్నాయా
ఇన్సైడ్ లోపలివే కదా దీనికి టిక్ చేయాలి నెక్స్ట్ ద బాక్స్ టిక్ దట్ షో ద పల్సెస్ అవుట్ సైడ్ ద జార్ బయట జార్ లోపల కాకుండా ఈ పల్సెస్ అనేవి బయట ఉన్న జార్కి టిక్ చేయమంటున్నాడు ఇవి జార్కి బయట ఉన్నాయి కాబట్టి దీనికి టిక్ చేస్తాం నెక్స్ట్ చూడండి టిక్ ద బాక్స్ దట్ షో ద ప్లేట్స్ ఇన్సైడ్ ద క్యాబినెట్ ఇక్కడ ప్లేట్స్ అన్నీ ఈ క్యాబినెట్లో చక్క నీట్గా సర్దున్నాయి బయట సర్దుకుండా బయట ఎక్కడైతే ఉందో క్యాబినెట్ దానికి టిక్ చేయమన్నాడు అవుట్ సైడ్ బయట ఉన్న వాటికి టిక్ చేయమన్నాడు ఓకే ద బాక్స్ దట్ షో ద వెజిటేబుల్స్ అవుట్ సైడ్ ద రీఫ్రిజిరేటర్ ఫ్రిడ్జ్ తెలుసుగా మనందరికీ మన మమ్మీ ఫ్రూట్స్ వెజిటేబుల్స్ అన్నీ ఫ్రిడ్జ్ లోపల పెట్టుకుంటాం కానీ ఇక్కడ ఫ్రిడ్జ్ లోపల కాకుండా బయట ఉన్న వెజిటేబుల్స్ ఫ్రిడ్జ్ లోపల కాకుండా బయట ఉన్న వెజిటేబుల్స్కి టిక్ చేయమంటున్నాడు అవుట్ సైడ్ అవుట్ సైడే కదా ఫ్రిడ్జ్ లోపల కాకుండా బయటే ఉన్నాయి కదా కాబట్టి మనం ఈ రీఫ్రిజిరేటర్కి మనం టిక్ చేస్తాం నెక్స్ట్ ఫుడ్ ఫ్రమ్ రైస్ అండ్ వీట్ అమ్మ రైస్తో ఏమేం ఐటెం తయారవుతుంది అలాగే వీట్ అంటే గోధుమలతో ఏమేమి ఫుడ్ తయారవుతాయి రైస్తో ఏమేమి ఫుడ్ తయారవుతాయి అని అడుగుతున్నాడు పేజ్ నెంబర్ 171 లాస్ట్లో ఆ స్టిక్కర్స్ ఉన్నాయి నాన్న నేను తీసి చూపిస్తాను మీకు మన మమ్మీ బౌల్ ఐటమ్స్ తయారు చేస్తూ ఉంటారు కదా అన్నం వండుతామా మనం చపాతీ దోశ ఇవన్నీ తయారు చేస్తారు కదా సమోసా బ్రెడ్ ఇవన్నీ వీటితో తయారవుతాయా రైస్తో తయారవుతాయా అన్నది మనం తెలుసుకోవాలి స్వీట్ అంటే గోధుమ పిండితో ఏమేం తయారవుతాయి అలాగే రైస్తో మమ్మీ ఏం తయారు చేసి మనకు పెడుతుంది ఇవన్నీ డిఫరెన్స్ తెలియాలి అంటే మీరు ఈ పిక్చర్స్ని చూడాలి ఓకేనా చూడండి ఇప్పుడు మమ్మీ దోశలు వేస్తుంది కదా దోశలు ఇడ్లీలు ఇవన్నీ కూడా రైస్ బియ్యం పిండితో మమ్మీ తయారు చేసి బియ్యం మినపప్పుతో పిండి చేసి దోశలు వేస్తుంది అలాగే బియ్యం రవ్వ ఇడ్లీ పిండికి ఉపయోగపడుతుంది దోశలు ఇడ్లీలు మనకి రైస్తోనే యూజ్ అవుతాయి ఓకే నెక్స్ట్ చూడండి పూరీలు తెలుసుక పూరీ చపాతీలు మమ్మీ చేసి కర్రీ చేస్తారు కదా ఈ పూరి అనేది ఈ గోధుమలు వీటితోనే తయారవుతాయమ్మా నెక్స్ట్ సమోసా వీట్ పిండితోనే ఈ సమోసాలు తయారు చేస్తారు నెక్స్ట్ బ్రెడ్ కూడా వీట్ రైస్తో కాదు ఇవి ఈ మూడు కూడా వీట్తో తయారు చేస్తారు పలావ్ దేంతో తయారు చేస్తారు పలావ్ని రైస్తోనే కదా పలావ్ మన భోజనాల్లో ఇంట్లో మమ్మీ చేసి పెడతారు కదా మనకు పలావ్ ఈ పులావ్ అనేది రైస్తోనే తయారవుతుంది నెక్స్ట్ కీర్ అంటే పరవన్నం మనం పరవన్నం తింటూ ఉంటాం కదా అది కూడా మన మమ్మీ రైస్తోనే వండి పెడతా ఉంటారు చూడండి ఇప్పుడు వీట్ పౌడర్తో తయారైనవి ఏంటి పూరి సమోసా బ్రెడ్ ఓకేనా ఆ 3 స్టిక్కర్స్ పైన పేస్ట్ చేయండి నెక్స్ట్ రైస్తో తయారైనవి దోశ కీర్ పులావ్ మనం పలావ్ అంటాం కదా అది పులావ్ ఈ మూడు కూడా రైస్తో తయారైనవి వెనక మళ్ళీ 171 పేజ్లో ఈ స్టిక్కర్స్ ఉన్నాయన ఆ స్టిక్కర్స్ తీసి నీట్గా వీట్తో తయారయ్యే 3 ఐటమ్స్ రైస్తో తయారయ్యే 3 ఐటమ్స్ని పేస్ట్ చేయండి ఓకే అర్థమైందా వర్క్ ఓకే అమ్మా థ్యాంక్ యూ